ฝนหยุดแล้วก็ปล่อยกินหญ้านะคะ นี่อิ่มแล้ว พากันกลับแล้ว ที่จริงบ่ต้องเฝ้านะ แต่ว่ามันมีควายตัวหนึ่งที่ซื้อมาใหม่เนาะ ธันวานะคะ ย้านมันลักหนีกลับ ก็เลยต้องเฝ้า แต่ถ้ามีแต่พวกห้าตัวเนี่ย บ่ต้องได้เฝ้าค่ะ ปล่อยมาแล้วเขาก็สิมาหากินหญ้า ถ้าอิ่มแล้วเขาก็สิกลับบ้าน เห็นบ่ ตัวกำลังย่างมาเนี่ย คือธันวาเนี่ย ซื้อมาใหม่นะคะ แต่ก็ปล่อยได้แล้ว บ่ค่อยอยากกลับบ้านปานใดแล้ว แต่ว่าตอนนี้มีปัญหาอยู่ที่ไฟมันบ่วิ่งนะคะ อาจสิเป็นเพราะว่าข่อยมัดกับต้นไม้สด มันก็เลยบ่แล่น ต้องแก้ไฟก่อน ก็เลยต้องได้เฝ้า กลับแล้วนะคะ อิ่มแล้ว กลับละ เห็นบ่ ถ้าปล่อยเขากินหญ้า เขาก็สิอยู่ในบริเวณลวดที่ล้อมไว้นะคะ แต่พออิ่มแล้วเขาก็สิกลับของเขาเอง ถ้าเขาหิวน้ำเขาสิกลับเองนะคะ นี่สบายค่ะ เลี้ยงงัว เลี้ยงควายสมัยนี้ บ่ต้องได้ไปย่างนำก้นละ ง่ายๆ สบายๆ เลย